มันลองตามตอกสั่ง คันเฮาใส่ตีนใส่ขามันไว้นี่ มันก็สิเฮ็ดให้ก้นมันทนกว่ากันอยู่ นานขาดกว่ากัน สี่แจ คันบ่ซั้นก็ คันเฮาบ่ใส่ตัวนี้ก็ เวลาเฮาตั้งตูดไปตูดมา มันก็สิเฮ็ดให้ขาดง่าย แจมันสิบ่ค่อยทน แจมัน ใส่สี่ข้าง ใส่สี่ขา ต่อไปก็ เราก็สิมาเจาะฮู เจาะฮูล็อกเชือกดึงไว้ ดึงใส่กันกับไม้ขัดก้นนี่ไว้ บ่มีสว่าน สว่านก็เอาไปเฮ็ดงาน ไปเฮ็ดงานก็เลยบ่มี เราก็เอาปลายมีดแหลมนี่แหละเจาะเอาโลด หมุน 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 หมุนเข้าไปเลย มันก็มีหลายตัวอยู่ดอกสว่านก็ได้ แต่ว่ามันถ่ายดอกบ่ได้ มันเป็นหยังบุ มันถ่ายดอกบ่ได้ มันติดอันไขควงไว้ ดอกไขควงไว้ มันหมุนบ่ได้ สิเปลี่ยนเป็นดอกสว่านบ่ได้ ก็เลยเอามีดนี่ล่ะหมุนเอาโลด มันสิเจาะเบิดทั้งสี่นั่นนี่ล่ะ เดี๋ยวสิบ่พอดี เพราะคือฮูอันสว่านปานใด ดอกสว่านเฮาแทงจูดเข้าไปมันสิพอดีเด้ พูดถึงว่าคันเฮาบ่ใส่ตัวล็อกนี่ก็ได้อยู่ แต่ว่ามันก็มีโอกาสหัก คันเฮาไปลากไปดึงหลายอย่างมันหักมันนั่น คันเฮาใส่ไว้มันก็สิทนกว่ากันแน่อยู่ ใส่เชือกล็อกไว้ นะ ก็ใส่เชือกไนลอนเขียวเฮานี่แหละ นี่ คันสิจุดไฟนี่มันมาโลดเลยลม แล้วก็จุดส้นมันไว้ จุดส้นมันไว้แล้วก็มัดขอดมันไว้ เอาสิมัดติดตัวนี้ไว้ มัดบ่วงฮูดไว้ ดตัวนี้ มัดติดอันนี้ไว้ให้ มัดติดอันไม้ขัดก้นไว้ แล้วก็สอดด้ายเข้าไปสิ นี่ ดึงไว้เข่งๆ นี่ มันสิแน่นเลยบัดนี้ มันสิบ่หัก บ่ดีดออก ยึดไว้ให้มันแน่นมาตรฐานไว้เลย แต่ว่าก็บางเทื่อก็เอากาวหยอด หังบ่ดีเพราะปานเชือกดึงปานใดล่ะ หยอด กาวหยอด หยอดไปตาม กาวหยอดใส่ มันก็ติดอยู่กับอันนั้นอยู่ แต่ว่ามันก็ เรื่องความหักนี่มันก็ยังบ่มั่นใจกับกาวก็ดี บ่สู้เฮาเอาด้ายยึด ด้ายยึดจังซี่นี่ มาตรฐาน แล้วก็จูดส้นเอา แน่นดีเป็นตาหน่ายพี่น้อง รับประกันว่าบ่ออก ตราบใดมันบ่โดก ถ้ามันโดกแท้มันก็บ่อยู่ นี่ล่ะ เอากะล็อกแบบนี้ล่ะ เบิดทั้งสี่ขา สำหรับมื้อนี้ก็เอาให้พี่น้องเบิ่ง ล็อกให้เบิ่งขาหนึ่ง ล็อกให้เบิ่งขาเดียว สำหรับคลิปนี้ก็เอาให้เบิ่งตอนใส่ขาใส่ตีนนี่แหละ แล้วก็เจาะฮูล็อกเชือก คลิปต่อไปสิเป็นตอนใดก็ให้พี่น้องติดตามต่อไป สำหรับคลิปนี้ก็เบิ่งส่ำนี้ซะก่อน สวัสดีครับ